गुंडा पकंड गुंडा बिजन गुंडा कुकुरे हेरी करी थोई जो लाइट पोस्ट निजे निजे रास्ता तो दिबी ने बुकु खान खाली हाँ फाटर माजे दे रास्ता तो उलिया लो गदगली तीता जिका पका पतलर गुटी आज पुरा मोर बाइटर कथा बेके कबि मोर भागिन दुजरी कथा बेके कबि अरे जदि का टुकुरा टुकुर करी मोर बारी दरा दलिए दिम अहा जनमत मानिमुनि होय गजिब लागिब तहत जा मु पैसा तु ए खाना खाय खेख नहत उय तरे बिल दिबल ना है तु टिम तु जा ए खाना बे ए बेली जासन जा कोन मन नारिकल तेल लया इहत कुबाटा कुबाटा हातर तुलवा रंगा पड़ी गल जा ए सिंगलिया लुरबक मारे की लाभ मामा समाजर भव्य गव्य भद्रलुक पुरे हे अमर कथा बेसी बेया के तेल को किनु कुनु कुनु तेल को लेकाम धरिबो नुवारे ঠিক কথা কইছে দেটা তোরে মারুবুরে বাড়ে ফসকু কথাবর বলে কি বলে কি এ খখন বদামি করি পেলাছে এ খখন যে খিলপ খাদন এটা মন্দির খেয়া লকে দেখাই না পায় আর কি আর কি মন্দিরে পূজা দিব বিষয় লও এরকে ব্যা পায় হ্যালো মন্দিরের পূজারি হই তুই কেই জকা পাবি হেই কানে হেতুক মন সাকরি কর বলে কই আইছো হেই কমা মোর তো গল নাকি হেই পুত্রক মন্দিরের পূজারি কর সাকর কর ভিক্ষারি কর জি কর করি থাক কিন্তু এইখান ঘরের বদনাম দা বলে তো কোনে লাইসেন্স দিলে দে এই যে বিজন গুন্ডার বাইকের ঘর হয় আর বিজন গুন্ডা কোন তুই জানো 52 52 বছর রানিং কিন্তু মোর গুন্ডামি তাতু কইও বেশি রানিং হই আছে এখন দেখিস দেখা ভ্যান্ডি নিছিনা লাগে কিন্তু এবাৰ গালত করিলে পকা মিটা হৈ ফুলি উঠে মজা নেকি এই ব্ল্যাক এন্ড হোয়াইট সিনেমার সাইড ক্যারেক্টার আজিৰ পৰা যদি এইখন ঘৰৰ কিবা বদনাম কৰ তোৰ এখন গাল ব্ল্যাক আৰু এখন গাল হোয়াইট কৰি পঠাই দিম যা মামা তুমি বাহা সুহালি আমাৰ মুখত ফুপা দিবলৈ নোৱাৰি গুণ্ডা পুহিবলৈ লৈছ ন এই কিন্তু লাভ নাই হসাটো হসাই হসাটো এই যে তহতৰ ঘৰখন এখন কলংকৰ সেকালকা ঘৰ আমাক ৰঙা চকু দেখুৱাই সেই সেকা মসিব নু ৱাৰি দি এই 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 এই